다양한 화목난로 비교. 장작, 펠렛, 무쇠난로 중 실내 난방 끝판왕은 5위입니다. 따뜻한 겨울을 선물할 MH200 화목난로. 무쇠 주물로 튼튼하고 장작과 펠렛 모두 사용 가능해요. 16% 할인된 특별한 가격으로 아늑한 실내를 만들어보세요. 4위입니다. DS 산업 DS 원형 나무난로로 따뜻하고 행복한 겨울을. 튼튼한 화목난로가 낭만적인 분위기를 선사합니다. 지금 바로 만나보세요. 3위입니다. 캠핑의 낭만을 더해줄 메세타 팬텀 화목난로. 3면 불보기 창으로 따뜻함과 감성을 동시에 20% 할인된 특별한 가격으로 만나보세요. 2위입니다. 코스모터 화목난로로 따뜻하고 낭만적인 캠핑을. 놀라운 할인율로 만나는 미친 화력, 리버스 연소 시스템까지 갖춘 소형 벽난로입니다. 불멍하며 힐링하세요. 1위입니다. P&K 화로대로 캠핑의 낭만을 더하세요. 아구미 스타일로 멋과 실용성을 갖춘 화로대입니다. 70% 할인된 특별한 가격으로 따뜻하고